అయితే కొలోసస్ స్క్విడ్ అనే మరో క్రియేచర్ బరువు ఒక కార్ అంత కూడా ఉంటుంది. దీని కళ్ళు ప్రపంచంలోనే అతిపెద్దవి. ఒక డిన్నర్ ప్లేట్ అంత సైజులో ఉండే ఆ కళ్ళను అటు ఇటు తిప్పుతూ భయంకరంగా ఉంటుంది. ఆ తర్వాత జంతువు సిఫోనోఫోర్స్. ఇవి కూడా ఉంటాయి. ఇవి చూడ్డానికి చిన్నగా ఉన్న కాలనీలుగా కలిసి బ్రతుకుతూ ఉంటాయి. అంటే ఈ సిఫోనోఫోర్స్ తనలాంటి ఎన్నో క్రీచర్స్తో కలుస్తూ ఉంటుంది. అవన్నీ కలిసి ఒక పెద్ద రిబ్బన్ లాగా తయారవుతాయి. దీని సైజు 2 లేదా 3 బ్లూ వేల్స్ కంటే చాలా పెద్దగా ఉంటుంది. ఇప్పుడు మనం మిడ్ నైట్ జోన్ గురించి మాట్లాడుకుందాం. ఈ జోన్ 1000 నుంచి 4000 మీటర్ల లోతు వరకు ఉంటుంది. ఇక్కడికి సన్లైట్ అస్సలు చేరుకోలేదు. ఈ ఏరియాలో ఎనర్జీ కూడా తక్కువగా ఉంటుంది. అందుకే ఇక్కడ ఉండే క్రియేచర్స్ చాలా స్లోగా మూవ్ అవుతాయి. ఈ మిడ్ నైట్ జోన్లో ఉండే ప్రెషర్ సర్ఫేస్ పై ఉండే ప్రెషర్ కంటే 380 రెట్లు ఎక్కువ. ఆ ప్రెషర్కు మనుషుల ఎముకలు కూడా ముక్కలైపోతాయి. టైటానిక్ షిప్ మాల్బా ఈ రోజుకి ఈ జోన్లోనే పడుంది. అక్కడ యాంగ్లర్ ఫిష్ అనే ఒక క్రియేచర్ ఉంటుంది. దీని తల భాగం చాలా బ్రైట్గా ఉండడం స్పెషాలిటీ. ఇందులో ఉండే మేల్ ఫిషెస్ ఎప్పుడూ ఫీమేల్ ఫిషెస్ లోపలే జీవిస్తూ ఉంటాయి. చివరికి వాటి డెత్ కూడా ఆ ఫీమేల్ ఫిషెస్ లోపలే జరుగుతుంది. ఇక్కడ బ్యారెల్ ఐ ఫిష్ అనే మరో క్రీచర్ కూడా ఉంటుంది. దీని తల భాగం పూర్తిగా ట్రాన్స్పరెంట్గా ఉంటుంది. అలాగే దీని కళ్ళు 360 డిగ్రీలు తిరుగుతూ ఉంటాయి. ద బ్లాక్ స్వాలోవర్ అనే మరో వింత చేప కూడా ఇక్కడ ఉంటుంది. ఈ క్రియేచర్ తన సైజు కంటే 3 నుంచి 4 రెట్లు పెద్దగా ఉండే జీవులను కూడా మింగేస్తుంది. ఒక్కోసారి ఆ పెద్ద జీవులను డైజెస్ట్ చేసుకోక ఇది చనిపోతుంది.